actually in a record time, sir. So they have the VIPL, the management, everybody cooperated and ensured that the vessel accepts taking this polluted styrene also, sir. Somehow they could manage to convince the vessel owner also. And disbursements of all types of relief, sir, which the Honorable Chief Minister announced has been completed. Currently, sir, the post-accident medical relief is going on, sir. The medical camps are continuing. From GVMC, the special sanitation drive is continuing. And the medical experts committee has just finalized the modalities of the kinds of basic tests to be done related to pulmonology, blood, then urine samples and other things for the baseline study to be completed, based on which they have chalked out a calendar of second visit, third visit, which I have indicated in the health monitoring card, sir. I have sent a copy of it to CMO also this morning. So we have designed this health monitoring card, which would be given to each and every household, which falls within that catchment area of 0.6 kilometers, which we have explained, sir, in the eastern and western direction, and 300 meters on the northern and southern direction, sir. So it's a rectangular shape which comes with about 1.2 kilometers of length and 0.6 kilometers of breadth, sir. That is the catchment area that we fixed. So within that area, the medical camps will continue for the next 30 days with medical professionals and ambulances on standby, sir. They are all linked to the nearest community health center. That is number one. Number two, the YSR clinic will be started very soon, sir. We have already identified a temporary premises for that. We require another 2 to 3 days to move all the beds and other paraphernalia required to start off the clinic, sir. That will be a permanent clinic, which will, of course, we will also construct a new building in due course of time. Then the third one is the medical 10-member medical experts from Andhra University, Andhra Medical College. Andhra Medical College will function as the nodal agency for this health monitoring, sir, system that we put in place. Over the next 12 months, they will continue tests at regular intervals and trace the progress to understand the potential long-term impacts of exposure to styrene gas, sir. So these processes will still continue, but we are confident that most of them would come out healthy, sir, because the exposure was for a very limited time. That was what the experts are saying, but still, just not to take any kind of risk, we would be continuing with that, sir. These are the updates, sir. All disbursements that Honorable CM announced have all been disbursed, sir, except the affected families, which once you press the button today, within the next half an hour to 45 minutes, all monies would be credited, sir. అందరి బాధితులందరికీ కూడా సోఫార్ ఎన్యూమరేషన్ అంది కూడా అయిపోయినట్టే కదా విని ఎన్యూమరేషన్ వాస్ కంప్లీటెడ్ సార్ ఒక 10 to 12 హౌసెస్ వర్ లాక్డ్ సార్ సో వీఆర్ ఓన్లీ వెయిటింగ్ ఫర్ దెమ్ ఎంతమంది 6134 సార్ 6134 హౌస్ హోల్డ్ బ్యాంక్ అకౌంట్స్ హావ్ బీన్ కలెక్టెడ్ And no, no, no. Close to 19,800 are the individuals who are benefiting from this, sir. Near approximately 20,000, sir, which fall within our affected area that we have. Houses locked, entamandi? About 12 families, sir, and about 72 individuals. And they said 12 families, and yes, sir, 12 households. 12 households, tapa migitati anni andaru vacheshinaru. Yes, sir. We have gathered their bank account, sir, and the crediting will happen now, sir. So, mottamo sankhya 19,893. That's right, sir. Inko 12 mandi illulu mana vallu vachin tarvata vallaki istaru. Yes, sir. Yes, sir. Okay. In fact, ఈ ఇన్సిడెంట్ అయితే జరిగింది ఎంత బాధాకరమైన అంశం అంటే
అటువంటి ఇన్సిడెంట్ జరిగిన బహుశా ఎక్కడా కూడా జరగకూడదు అసలు కానీ ఎక్కడైనా కూడా ఇటువంటి ఇన్సిడెంట్లు జరిగితే ప్రభుత్వం అన్నది ఎలా స్పందించాలి అన్నది గతంలో ఎన్నో సందర్భాల్లో నేను ప్రతిపక్షంలో ఉన్నప్పుడు I've seen there was an ONGC కి సంబంధించి గ్యాస్ లీకేజ్ 22 మంది కాలిపోయినారు అసలు గ్యాస్ లీక్ కావడము గ్రామాలలో నుంచి ఆ పైపుల్లో నుంచి గ్రామాల కింద నుంచి వెళ్తా ఉన్న పైపు లో నుంచి గ్యాస్ లీక్ కావడం 22 మంది కాలి చనిపోవడం ఇన్ఫాక్ట్ నేను ప్రతిపక్షంలో ఉన్నప్పుడు ఆ ఊర్లకు వెంటనే జరిగినప్పుడు పోయా అంటే నాకు అనిపించింది అసలు ఇటువంటి ఇన్సిడెంట్ ఏదైనా జరిగితే రాష్ట్రం ఎలా స్పందించాలి అసలు ఇటువంటి ఇన్సిడెంట్ ఏదైనా కంపెనీ ఏదైనా ఏదైనా జరిగితే ఏదైనా కంపెనీ ఇలాంటి ఇన్సిడెంట్ చేస్తే ఆ కంపెనీకి ఎటువంటి శిక్ష వేస్తే ఎటువంటి వేస్తే ఇటువంటి మళ్ళీ వాళ్ళు పునరావృతం కాకుండా చూసే పరిస్థితి వస్తుంది అని చెప్పి నిజంగా నాకు అనిపించింది రోజు ఆ రోజుల్లో కాంపెన్సేషన్ ఎంత ఇచ్చినారు అని అంటే ఓఎన్జీసీ సంస్థ 20 లక్షలు ఇచ్చింది చనిపోయిన కుటుంబానికి కేంద్ర ప్రభుత్వం 3 లక్షలు ఇచ్చినట్లుంది రాష్ట్ర ప్రభుత్వం 2 లక్షలు ఇచ్చింది మొత్తం కలిపి 25 లక్షలు ఇచ్చినారు చనిపోయిన కుటుంబాలకు ఆ రోజు నేను అన్న అసలు ఇటువంటి ఇన్సిడెంట్ ఏదైనా జరిగితే మళ్ళీ పునరావృతం కాకుండా ఇటువంటి ఇన్సిడెంట్ ఏదైనా మళ్ళీ పునరావృతం కాకుండా జరగాలి చూడాలి జరగాలి అని అంటే ఆ చిత్తశుద్ధి ఉంటే అలా జరగకూడదు అని చెప్పి చిత్తశుద్ధి ఉంటే మనం వేసే పెనాల్టీ ఏ స్థాయిలో ఉండాలి అని అంటే అటువంటిది ఏదైనా జరిగినప్పుడు ఆ పెనాల్టీ ఎంత సివియర్గా ఉంటాయి అన్న సంగతి ఆ కంపెనీ యాజమాన్యాలకు మనసులో ఉంటే అటువంటి జరగకుండా చూసుకునే దానికోసం వాళ్ళు జాగ్రత్తలు తీసుకునే కార్యక్రమం ఎక్కువగా తీసుకుంటారు అటువంటి పరిస్థితి ఉన్నా కూడా ఆ రోజు నేను అడిగిన ఆ రోజు నేను అన్నా ఇటువంటి ఇన్సిడెంటే ఎక్కడైనా విదేశాల్లో జరిగితే ఏదైనా వెస్టర్న్ వరల్డ్లో జరిగితే వాళ్ళు ఇచ్చే కాంపెన్సేషన్ ఏ లెవెల్లో ఉంటుంది అని అంటే షాక్ కొట్టే మాదిరిగా ఉంటుంది మరి మన రాష్ట్రంలో మనం ఇచ్చే కాంపెన్సేషన్ ఏ స్థాయిలో ఉందో ఒకసారి పాలకులు ఆలోచన చేయాలి అని చెప్పి ఆ రోజే నేను 1 కోటి రూపాయలు డిమాండ్ చేసిన 2014లో ఇఫ్ మై మెమరీ గోస్ రైట్ ఓఎన్జీసీ ఇన్సిడెంట్లో మళ్ళీ ఎప్పుడైతే ఈ గ్యాస్ లింకే ఈ గ్యాస్కి సంబంధించి అటువంటి ఇన్సిడెంటే ఈ ఎల్జీ పాలిమర్స్ కంపెనీలో మే 7వ తారీఖున జరిగినప్పుడు నిజంగా నాకు మళ్ళీ అదే గుర్తుకొచ్చింది ఆ రోజు జరిగిన సన్నివేశమే ఆ రోజు జరిగిన విషయాలే నా మనసుకు నిజంగా మళ్ళా కదిలాయి ఒక మనిషి ప్రాణం విలువ ఎలా ఐ మీన్ ఎంత అన్నది కన్నా కూడా ఇటువంటి ఇన్సిడెంట్ జరగకుండా చూసుకోవడం అన్నది ఎంత ఇంపార్టెంట్ అన్నది నిజంగా అర్థం కావాల్సిన విషయం అందుకనే ఇది జరగగానే బహుశా మనం స్పందించినంత అంత స్పీడ్గా ఈ ఇన్సిడెంట్లో మనం స్పందించినంత అంత స్పీడ్గా బహుశా ఎక్కడా కూడా జరగదేమో ఇన్ఫ్యాక్ట్ ఇన్సిడెంట్ జరిగిన వెంటనే రిపోర్ట్ మనకు అందిన వెంటనే ఐ షుడ్ అప్రిషియేట్ ఆల్ ది ఆఫీషియల్స్ మీరు స్పందించిన తీరుకు ఇన్సిడెంట్ జరిగిన వెంటనే తెల్లవారుజామున 4:30 గంటలకే కలెక్టర్ వాజ్ దేర్ అట్ ద సైట్ కమిషనర్ వాజ్ అట్ ద సైట్ ఆల్మోస్ట్ నాకున్న రిపోర్ట్స్ ప్రకారం దాదాపుగా 110 అంబులెన్సెస్ వర్ ఆన్ ద వర్ ఇమీడియట్లీ ప్రెజెంట్ అట్ ద సైట్ అండ్ 4:30 గంటల నుంచి 4:30 తెల్లవారుజామునకే అధికారులందరూ అక్కడికి ఉండడము 2 గంటల్లోనే అసలు టోటల్గా ఊరునంతటినీ కూడా ఎవాక్యువేట్ చేయడము దాదాపుగా కొన్ని 100ల మందిని హాస్పిటల్స్లోకి వెంటనే కూడా చేర్చడము అన్నది నిజంగా
ఇన్సిడెంట్ జరిగిన తీరును ఆ ఇన్సిడెంట్ లో మనం సీరియస్ గా తీసుకున్న తీరును అది దట్ షోస్ దట్స్ దట్స్ ఇట్సెల్ఫ్ ఇస్ అ షోకేస్ ఐ షుడ్ అప్రిషియేట్ ఆల్ ది ఆఫీసర్స్ ఫర్ ఫర్ కలెక్టర్ దగ్గర నుంచి పోలీసుల దగ్గర నుంచి హెల్త్ హెల్త్ వర్కర్స్ దగ్గర నుంచి డాక్టర్స్ దగ్గర అందరినీ కూడా ఐ మీన్ మీరందరికీ కూడా యు రిక్వైర్ అ స్మాల్ యు రిక్వైర్ అ వెరీ వెరీ స్ట్రాంగ్ కమెండేషన్ ఫర్ వాట్ యూ హ్యావ్ డన్ ఇన్ ఫ్యాక్ట్ ఐ అప్రిషియేట్ ఆల్ ఆఫ్ యూ ఫర్ వాట్ యూ డన్ ఇన్ ఫ్యాక్ట్ ఇన్సిడెంట్ ఏదైనా వెస్టర్న్ వరల్డ్లో జరిగితే ఏ రకంగా స్పందిస్తామో బహుశా నాకైతే తెలియదు కానీ మనం స్పందించిన తీరు మాత్రం ఏ వెస్టర్న్ వరల్డ్లో స్పందించే తీరు కన్నా కూడా ఏమాత్రం కూడా తీసిపోని విధంగా కూడా మనం స్పందించామని చెప్పి కూడా గర్వంగా నేను చెప్పగలుగుతున్నా ప్రతి బాధితునికి కూడా ఆ ఇన్సిడెంట్ జరిగిన వెంటనే మన అధికారులు స్పందించిన తీరు అయితేనేమి మనం కూడా ఇటువంటి ఇన్సిడెంట్ ఏదైనా జరిగితే ఏ రకంగా ప్రభుత్వం అన్నది ఏ రకంగా స్పందించాలన్న దానికి కూడా ఒక సంకేతం పంపించడం ఇంత సీరియస్గా తీసుకున్నాం కాబట్టి బహుశా దేశ చరిత్రలో ఎప్పుడు జరగల ఎప్పుడు జరగని విధంగా కోటి రూపాయలు కాంపెన్సేషన్ అన్నది ఇవ్వడం అన్నది కూడా ఇటువంటి దుర్ఘటన ఇటువంటి సీరియస్ మెసేజ్ పంపించాల్సిన దుర్ఘటనలో ఎక్కడా కూడా ఏ ప్రభుత్వం కూడా దేశంలోనే ఎక్కడా కూడా స్పందించిన తీరులో మన ప్రభుత్వం స్పందించింది వెంటనే కోటి రూపాయలు ఇవ్వడమే కాకుండా దీనికి సంబంధించి కమిటీ రిపోర్ట్స్ కూడా వేయడం కూడా జరిగింది ఇన్ఫ్యాక్ట్ ఆ కమిటీ రిపోర్ట్స్ కూడా దాదాపుగా చూస్తే ఆల్మోస్ట్ వీ కాన్స్టిట్యూటెడ్ అ కమిటీ ఆన్ ఈ ఇన్సిడెంట్ జరిగిన వెంటనే ఒక మెడికల్ ఎక్స్పర్ట్ కమిటీ 10 మంది డాక్టర్ల చేత వెంటనే కమిటీ కూడా యుద్ధ ప్రాతిపదికన కాన్స్టిట్యూట్ చేయడమే కాకుండా క్రూషియల్ మెడికల్ టెస్ట్స్ అప్రోప్రియేట్ హెల్త్ కేర్ కూడా ఫాలోఅప్లో కూడా పెట్టే కార్యక్రమం దిశగా చేశారు అదొకటే కాకుండా ఇటువంటి ఇన్సిడెంట్లకు సంబంధించి ఏదైనా మనం యాక్షన్ తీసుకోవాలి అని అంటే నిజం అనేది మనకు తెలియాలి ఆ నిజం అన్నది తెలుసుకునేదానికి ఇటువంటి ఇన్సిడెంట్ ఏదైనా పునరావృతం కాకుండా చూసుకునే దానికోసం కూడా ఏం చేయాలనే విషయం మీద వెంటనే ఒక స్టేట్ లెవెల్లో కూడా ఇటువంటి ఇన్సిడెంట్ స్టేట్ లెవెల్ ఎంక్వైరీ కమిటీ కూడా కాన్స్టిట్యూట్ చేయడం జరిగింది దాదాపుగా స్టేట్ లెవెల్కి సంబంధించి స్పెషల్ చీఫ్ సెక్రటరీ ర్యాంక్లో ఉన్న వ్యక్తుల దగ్గర నుంచి ఆ కమిటీలో సభ్యులుగా ఉన్నారు ఎన్వైర్న్మెంట్ అండ్ ఫారెస్ట్కు సంబంధించిన నీరబ్ కుమార్ ప్రసాద్ కరికాల వల్లవన్ ఇండస్ట్రీస్ అండ్ కామర్స్ కలెక్టర్ కమిషనర్ మెంబర్ సెక్రటరీ పొల్యూషన్ కంట్రోల్ బోర్డు అందరితో వాళ్ళతో ఒక కమిటీ రిపోర్ట్ వేయడం దాని తర్వాత మళ్ళీ డిస్ట్రిక్ట్ కమిటీ మళ్ళీ వెదర్ కంట్రోల్ ప్రొసీజర్ అన్నది ఈ కంపెనీస్లో ఈ కంటైన్ చేయడం కోసం అని చెప్పి కరెక్ట్గా ఈ ఫాలో అవుతున్నారా లేదా ఈ కంటైన్మెంట్ ఆఫ్ ఈ గ్యాస్కి సంబంధించి కంటైన్మెంట్ ప్రొసీజర్ ఫాలో అవుతున్న కరెక్ట్గా ఫాలో అవుతున్నారా లేదా అని చెప్పి మళ్ళీ డిస్ట్రిక్ట్ ఇంటర్నల్ కమిటీ డైరెక్టర్ ఆఫ్ ఫ్యాక్టరీస్ డైరెక్టర్ ఆఫ్ టెక్నికల్ ఎక్స్పర్ట్స్తో కూడిన డిస్ట్రిక్ట్ ఇంటర్నల్ కమిటీ కూడా 4 సభ్యులతో మళ్ళీ కూడా వేయడం జరిగింది దాని తర్వాత మళ్ళీ 4 ఆంధ్ర యూనివర్సిటీ ప్రొఫెసర్స్తో మెడికల్ అండ్ కెమికల్ ఇంజనీరింగ్ సంబంధించిన ప్రొఫెసర్స్ ఆంధ్ర యూనివర్సిటీకి సంబంధించిన 4 ఇంకొక కమిటీ కూడా మళ్ళీ వేయడం జరిగింది టు స్టడీ ద ప్రజెంట్ సినారియో ఫ్రమ్ టెక్నికల్ పాయింట్ ఆఫ్ వ్యూ నుంచి ఏ రకంగా ఇది కంటైన్ చేస్తున్నారు దానికి టెక్నికల్ పాయింట్ ఆఫ్ వ్యూ నుంచి కరెక్ట్గా చేస్తూ ఉన్నారా లేదా ఇది కరెక్ట్ పద్ధతేనా లేదా అని చెప్పి మళ్ళీ వాళ్ళు స్టడీ చేయడం కోసం అని చెప్పి వాళ్ళని అడ్వైస్ చేయడం కోసం అని చెప్పి మళ్ళీ ఆంధ్ర యూనివర్సిటీస్ నుంచి 4 ప్రొఫెసర్లతో ప్రొఫెసర్ బాలప్రసాద్ ఎస్వి నాయుడు కెమికల్ ఇంజనీర్లు మెటలర్జికల్ ఇంజనీర్లు వాళ్ళతో 4 వేయడము మళ్ళీ సెంట్రల్ గవర్నమెంట్ నుంచి 3 కమిటీలు నేషనల్ ఎన్వైరన్మెంట్ ఇంజనీరింగ్ రీసెర్చ్ ఇన్స్టిట్యూట్ వాళ్ళను పిలిపించడము కెమికల్ బయోలాజికల్ రేడియోలాజికల్ న్యూక్లియర్ లాజికల్కి సంబంధించి ఎక్స్పర్ట్ టీమ్ ఫ్రమ్ ఎన్డీఆర్ఎఫ్ వాళ్ళను పిలిపించడం మళ్ళీ 2 సెంట్రల్ కమిటీ ఆన్ టెక్నికల్ ఇష్యూస్కు సంబంధించి అడ్వైస్ చేయడం కోసం మళ్ళా
వాళ్ళను మళ్ళీ ఇంకొక కమిటీని కూడా మళ్ళీ పిలిపించడం ఇన్ని ఇన్ని కమిటీలు దాదాపుగా ఇన్సిడెంట్ జరిగినప్పటి నుంచి ఇంతవరకు ఇంతవరకు చూస్తే ఆల్మోస్ట్ 10 రోజులు ఈ 10 రోజుల్లోనే మనం స్పందించిన తీరు వేసిన కమిటీలు ఒకసారి గమనించినట్లయితే ప్రతి విషయంలోనూ కూడా కులంకుశంగా ఎక్కడ కూడా పొరపాట్లు జరగకూడదు అనే ఉద్దేశంతో ఏ ప్రక్రియలోనూ కూడా తప్పులు జరగకూడదు అన్న ఆలోచనతో యుద్ధ ప్రాతిపదికన కమిటీలు కాన్స్టిట్యూట్ కావడమే కాకుండా ఆ కమిటీలు కూడా రిపోర్ట్స్ డెలివర్ చేయడమే కాకుండా డెలివర్ చేసే కార్యక్రమమే చేయకుండా టోటల్ కంటైన్మెంట్ స్ట్రాటజీ కూడా జరిగింది ఈరోజు ఆ కంపెనీ నుంచి స్టైరిన్ అనే కెమికల్ టోటల్గా 13,000 టన్నులను రెండు షిప్పుల ద్వారా ఏకంగా మొత్తం ఫ్యాక్టరీలో అసలు ఆ లిక్విడ్ అనేది లేకుండా పూర్తిగా పంపించగలిగాము అని అంటే నిజంగా యు షుడ్ అప్రిషియేట్ ఆల్ ది ఆఫీసర్స్ హూ కాన్స్టిట్యూటెడ్ టు డూయింగ్ దిస్ ఫినామినల్ టాస్క్ అందరికీ కూడా నిజంగా ఈ గొప్ప కార్యక్రమం బాగా చేశారని చెప్పి కూడా మీ అందరికీ కూడా మనస్ఫూర్తిగా అభినందనలు కూడా తెలుపుతా ఉన్నా దీంట్లో ఇంకొక విషయం కూడా ఏమిటి అని అంటే ఇందులో ఒక్కటంటే ఒక్క క్లియరెన్స్ కూడా మన ప్రభుత్వం అధికారంలోకి వచ్చిన తర్వాత ఇచ్చింది కానే కాదు ఒక్కటంటే ఒక్క క్లియరెన్స్ కూడా అసలు మన ప్రభుత్వం తరపు నుంచి అసలు సంబంధమే లేదు అసలు మన ప్రభుత్వం నుంచి ఒక్కటంటే ఒక్కటి కూడా ఇచ్చింది కాదు ఇవన్నీ కూడా గతంలో ఇంతకుముందు ప్రభుత్వం ఇంతకుముందు చంద్రబాబు నాయుడు గారు ఉన్నప్పుడు జరిగిన ఆయన ఫస్ట్ 1996లో ఆయన ఫస్ట్ ముఖ్యమంత్రిగా ఉన్నప్పుడు దగ్గర నుంచి ఆ టైంలో ఈ ఎల్జీ కెమికల్స్ అనే కంపెనీ టేక్ ఓవర్ చేయడం దగ్గర నుంచి మొదలు పెడితే 2015లో వీళ్ళు ఇచ్చిన సర్టిఫికేట్ కన్సెంట్ ఫర్ ఆపరేషన్ సర్టిఫికేట్స్ అయితేనేమి కన్సెంట్ ఫర్ ఎస్టాబ్లిష్మెంట్ సర్టిఫికేట్స్ అయితేనేమి ఈ యూనిట్స్కి సంబంధించి రెన్యువల్స్ కానీ ఈ యూనిట్స్కి సంబంధించి ఎక్స్పాన్షన్స్ కానీ అన్నీ కూడా ఆ ప్రభుత్వ హయాంలో వచ్చినట్టువే మన ప్రభుత్వ హయాంలో వచ్చిన తర్వాత ఒక్కటంటే ఒక్కటి కూడా జరగలేదు అయినప్పటికీ కూడా ఏ రోజు కూడా ఒక్క మాట మాట్లాడలేదు మనం మీ అధికారంలో ఉన్నప్పుడు మీ అధికారంలో ఉన్నప్పుడు మీరే చేశారని చెప్పి వేలెత్తి చూపించడం కానీ ఇంకొకటి కానీ ఇంకొకటి కానీ ఎక్కడా కూడా ఒక మాట కూడా మాట్లాడలేదు కేవలం మనం చేయాల్సింది ఏమిటి అన్న దాని మీదనే ఫోకస్ పెట్టాం కమిటీలు వేశాం ఏది ఏది పద్ధతిగా జరగాలో అని చెప్పి ఆ పద్ధతి ప్రకారమే జరిగిచ్చే కార్యక్రమాలు చేశాం వెంటనే సిఎస్ కూడా నాతో పాటు సిఎస్ను కూడా తీసుకొచ్చాను సిఎస్ను అక్కడే 3 రోజుల పాటు అక్కడే పెట్టాను డీజీపీని కూడా మరుసటి రోజు నా దగ్గర నుంచి అక్కడే విశాఖపట్నంకి పంపించడం జరిగింది వెంటనే అక్కడే కమిటీలు కూడా వేసి పూర్తిగా ఎక్కడా కూడా ఒకరిని మీద వేలెత్తి చూపించాలన్న తాపత్రయం కాకుండా చేస్తూ ఉన్నది కరెక్ట్గా చేస్తూ ఉన్నామా లేదా అన్న దాని మీదనే ధ్యాస పెట్టి పూర్తిగా చర్యలు తీసుకోవడం జరిగింది ఎంత మానవతా దృక్పథంతో ప్రదర్శించాము అని అంటే చనిపోయిన వాళ్ళు మొత్తం 12 మంది చనిపోతే 12 మందికి కూడా 10 రోజులు తిరక్క మునిపే జరిగింది ఇన్సిడెంట్ 7వ తారీఖు ఈరోజు మనం 18వ తారీఖులో మనం మాట్లాడుతూ ఉన్నాం వెంటనే ఈ 10 రోజుల వ్యవధిలోనే టోటల్గా 12 మంది చనిపోతే 12 మందికి సంబంధించి టోటల్గా ప్రతి ఒక్కరికి చనిపోయిన కుటుంబానికి ఎక్కడా ఇంతవరకు దేశంలో లేని విధంగా 1 కోటి రూపాయలు ఇవ్వడమే కాకుండా ఈ గ్యాస్కు సంబంధించి ఈ ప్రభావిత గ్రామాలని చెప్పి కూడా అంటే ఎక్కడైనా కూడా ఈ గ్యాస్ రావడం వల్ల ఆ టైంలో తెల్లవారుజామున నిద్ర లేచి ఈ గ్యాస్ మాకు ఎఫెక్ట్ ఇచ్చింది అని చెప్పి పరిగెత్తిన సందర్భాలలో ఉన్న ఊర్లలో ఉన్న వాళ్ళందరికీ కూడా ఎక్కడా కూడా స్ట్రెస్కు లోనై వాళ్ళు ఇబ్బంది పడకుండా ఉండే విధంగా చూసుకునే దానికోసం అని చెప్పి వెంటనే ఎఫెక్టెడ్ ఏరియాకు సంబంధించి మార్కింగ్ చేయించడం ఆ మార్కింగ్ చేయించిన ఏరియాను వెంటనే వెంకటాపురము వెంకటాద్రి నగరు పద్మనాభపురము ఎస్సీ బీసీ కాలనీలు నందమూరి నగరు ఆర్ఆర్ వెంకటాపురం అని చెప్పి అధికారులు దగ్గర నుంచి ఫీడ్బ్యాక్ రావడం వచ్చిన వెంటనే ఆ ఫీడ్బ్యాక్కి సంబంధించి వచ్చిన వెంటనే ఆ మొత్తం వాళ్ళందరికీ కూడా స్ట్రెస్ కూడా లోను కాకుండా ఉండేందుకు ఏకంగా 19,893 మంది దాంట్లో పిల్లలు పెద్ద అందరికీ కూడా ఎవరికీ కూడా ఇబ్బంది పడకుండా ఉండేందుకోసం వాళ్ళకు కూడా 10,000 రూపాయలు వెంటనే ప్రతి ఒక్కరికి కూడా వచ్చే విధంగా కూడా
ప్యాకేజ్ ఇమ్మని చెప్పి కూడా చెప్పడం జరిగింది హాస్పిటల్స్ కు సంబంధించి ఎవరైతే కూడా ఎవరైతే హాస్పిటల్స్ కు వెళ్తారో వాళ్ళు ప్రైమరీ ట్రీట్మెంట్ తీసుకున్నా కూడా వాళ్ళకి ఒక్కొక్కరికి 25000 రూపాయలు ఖచ్చితంగా ఇవ్వమని చెప్పి కూడా చెప్పడం జరిగింది అది కాకుండా ఎవరైనా రెండు రోజులు మించి ఎవరైనా హాస్పిటల్లో గాని ఎవరైనా గాని ఉంటే వాళ్ళందరికీ కూడా ఒక్కొక్కరికి 100000 రూపాయలు ఇచ్చి కూడా పంపించమని చెప్పి చంపొట్ చెప్పడం కూడా జరిగింది వెంటిలేటర్ మీద ఎవరైనా గాని ఎవరైనా గాని ఉంటే వారికి ఒక్కొక్కరికి 10 లక్షల రూపాయలు కూడా ఇవ్వమని చెప్పి కూడా చెప్పడం జరిగింది మొత్తం మీద ఈ తరహాలో ఇంతగా స్పందించి ఇంతగా ఇచ్చిన పరిస్థితులు కూడా ఎప్పుడూ కూడా గతంలో ఎప్పుడూ కూడా జరగల అన్నిటిలో కూడా అన్నిటికన్నా గొప్ప విషయం ఏందంటే అధికారులు నిజంగా స్పందించిన తీరు 10 రోజుల్లోనే మనం బాధితులకు తోడుగా నిలబడుతూ మొత్తం చెప్పిన పద్ధతిలో ప్రకారం 10 రోజుల్లో ప్రతి బాధితుని ఆదుకునే దాని కోసం వాళ్ళందరికీ కూడా ఇస్తామన్న కాంపెన్సేషన్ ప్యాకేజ్ నేరుగా వాళ్ళ చేతుల్లో పెట్టడం ఇది 10 రోజుల్లో కూడా జరగడం అన్నది కూడా నిజంగా గొప్ప కార్యక్రమం ఇవన్నీ కూడా ఎందుకు చెప్తున్నాను అంటే నేను కారణం ఏంటంటే ఎవరి మీదైనా కూడా దీంట్లో తప్పు జరిగింది తప్పు అని రిపోర్ట్ వస్తే ఎవర్ని ఉపేక్షించడం అనేది ఉండదు వీళ్ళకు అసలు వీళ్ళ వల్ల తప్పు జరిగింది అని అంటే మాత్రం ఎవర్ని ఉపేక్షించడం అనేది ఉండదు ఖచ్చితంగా యాక్షన్ అనేది తీసుకోవడం జరుగుతుంది ఈ యాక్షన్ అనేది తీసుకునే కార్యక్రమం అన్నది ఎంత ట్రాన్స్పరెంట్ గా జరగాలి అని అంటే ఎంత ట్రాన్స్పరెంట్ గా ఉండాలి అని అంటే మనకు రిపోర్ట్లు వచ్చి ఇప్పుడు రిపోర్ట్ ఇప్పుడు ఆల్మోస్ట్ 10 డేస్ అయిపోయింది మన కమిటీలు వేసాం సెంట్రల్ గవర్నమెంట్ టీమ్స్ కూడా ఉన్నాయి వీళ్ళ దగ్గర నుంచి రిపోర్ట్లు వస్తాయి వచ్చిన తర్వాత మనకు క్వశ్చన్స్ వస్తాయి ఈ క్వశ్చన్స్ అన్ని ఏదైతే ఉన్నామో మన రిపోర్ట్లలో మనకు తేలుతాయి ఇవన్నీ వాళ్ళు చేసిన తప్పులుగా మనం భావిస్తూ ఉన్నాము కంపెనీ ద్వారా జరిగిన తప్పులుగా మనం భావిస్తూ ఉన్నామని చెప్పి మనకు రిపోర్ట్లు వస్తాయి మనకు ఆ క్వశ్చన్స్ వచ్చినప్పుడు ఆ క్వశ్చన్స్కు తోడు నేను వినయ్కి ఇంకొక మాట కూడా చెప్తున్నాను కలెక్టర్ గారికి ఇంకొక మాట చెప్తాను ఈ క్వశ్చన్సే కాకుండా ఇంకా ఒక వారం రోజులు టైం ఇచ్చి ఎవరైనా కూడా ఇంకా ఏదైనా క్వశ్చన్స్ ఏదైనా కంపెనీ వాళ్ళ గురించి ఏదైనా కంపెనీకి కానీ ఎవరైనా అడగాలనుకుంటే అది కూడా క్వశ్చన్స్ కూడా మీరు రాయండి ఆ క్వశ్చన్స్ను ప్లస్ ఈ కమిటీ రిపోర్ట్స్లో వచ్చిన క్వశ్చన్స్ అన్నీ కూడా కంపెనీస్కు మనము క్లారిఫికేషన్స్ కోసం టైం క్లారిఫికేషన్స్ కోసం వాళ్లకు పంపిద్దాం పంపించి వాళ్ళ దగ్గర నుంచి క్లారిఫికేషన్ రిపోర్ట్ ఇవ్వమని చెప్పి వాళ్ళకు కూడా ఒక వారం రోజులు టైం ఇద్దాం వారం రోజులు 10 రోజులు టైం ఇద్దాం ఆ రిపోర్ట్లు వాళ్ళ దగ్గర నుంచి ఆ క్లారిఫికేషన్స్ కూడా వచ్చిన తర్వాత మన కమిటీ మనం వేసిన క్వశ్చన్స్ ప్లస్ మనకు ఈ వారం రోజుల్లో ఇంకా ఎవరైనా అడగాలనుకుంటే వాళ్ళు వేసిన క్వశ్చన్స్ ఇవన్నీ కూడా కంపెనీస్కు మనము పంపిద్దాం వాళ్ళకి ఇంకొక వారం రోజులు 10 రోజులు టైం ఇచ్చి క్లారిఫికేషన్స్ ఇవ్వమని చెప్దాం ఆ క్లారిఫికేషన్స్ కూడా వచ్చిన తర్వాత మన రిపోర్ట్స్ మన టెక్నికల్గా మన కమిటీస్ ఎవరైతే ఉన్నారో వాళ్ళు కంక్లూజన్ రిపోర్ట్స్ వాళ్ళు కంక్లూడ్ చేస్తారు ఆ కంక్లూడ్ చేసే కార్యక్రమం బహుశా మళ్ళీ మరో ఒక 3-4 రోజులు ఆ కంక్లూషన్ కార్యక్రమం కూడా మళ్ళీ తీసుకున్న తర్వాత అప్పుడు మనం వీళ్ళ మీద ఆ కంక్లూషన్ రిపోర్ట్స్ ఆధారంగా ఏం యాక్షన్ తీసుకోమని అనే రికమెండేషన్స్ వస్తాయో ఆ మాదిరిగా అప్పుడు రికమెండేషన్స్ ఆధారంగా పూర్తిగా ట్రాన్స్పరెంట్గా ఆ కంపెనీల మీద ఆ రకమైన యాక్షన్స్ తీసుకోవడం జరుగుతుంది ఎందుకనంటే ఏదైనా కూడా ఒక మైండ్ సెట్ అనేది ఏదైనా కూడా తప్పు చేస్తే తప్పు అనేది నిర్ధారించాలి ఆ నిర్ధారించిన తర్వాత ఆ తప్పు మీద యాక్షన్ అనేది జరగాలి ఏదైనా కూడా ఒక పద్ధతి ప్రకారం జరగాలి అనే ఉద్దేశంతో ఖచ్చితంగా ఎన్ని ప్రొసీజర్స్ అన్నీ కూడా ఫాలో చేయడం జరుగుతూ ఉందన్నది కూడా ఈ సందర్భంలో కూడా ఈ కాన్ఫరెన్స్ ద్వారా ప్రతి ఒక్కరికి కూడా తెలియజెప్పమని చెప్పి కూడా ఈ కాన్ఫరెన్స్లో ఉన్న వాళ్ళందరికీ కూడా కలెక్టర్ దగ్గర నుంచి మంత్రుల దగ్గర నుంచి అందరూ కూడా కొంతమంది ఎమ్మెల్యేలు కూడా ఇక్కడే ఉన్నారు వాళ్ళందరికీ కూడా నేను జేసీల దగ్గర అందరూ కూడా ఉన్నారు బహుశా బాధితులు కూడా కొంతమంది అన్న ఇక్కడ ఉన్నారు అనుకుంటున్నాను నమస్తే తల్లి సో ఉన్నారు అక్కడ వినయ్ సో బహుశా
మీ అందరికీ కూడా కూర్చోండి, కూర్చోండి తల్లి, కూర్చోండి తల్లి. మీ అందరికీ కూడా అన్ని రకాలుగా భరోసా ఇచ్చే కార్యక్రమం ప్రభుత్వం చేస్తూ ఉంది, అన్ని రకాలుగా మీకు తోడుగా ఉంటుందని మనస్ఫూర్తిగా కూడా చెప్తా ఉన్నామ్మా. ఏ ఒక్కరికి ఏ అన్యాయం జరిగినా కూడా ఈ ప్రభుత్వం గమ్మనుండదమ్మా. ఈ ప్రభుత్వం అన్ని రకాలుగా మీకు తోడుగా అండగా ఉంటుందని చెప్పి మరొక్కసారి మీ యొక్క అందరికీ కూడా భరోసా ఇచ్చి నేను చెప్తా ఉన్నానమ్మా. పూర్తిగా మనసులో మీరు పెట్టుకోండి, మీ బిడ్డే ముఖ్యమంత్రి స్థానంలో కూర్చున్నాడు, మీ ఇంట్లో మీ బిడ్డే కూర్చొని ఉన్నాడు ఈ స్థానంలో. ఏ ఒక్కరికి అన్యాయం జరగనేనమ్మా. ఏ యాక్షన్ తీసుకోవాలన్నా కూడా ఏ మాత్రం కూడా వెనకడగకుండా ఖచ్చితంగా అందరి మీద చేయాల్సిన యాక్షన్ ఖచ్చితంగా తీసుకుంటాం. కాంపెన్సేషన్ పరంగా కూడా ఏ ఒక్కరు కూడా ఇబ్బంది పడకుండా ఉండేదానికోసం అని చెప్పి కేవలం 10 రోజుల్లోనే పూర్తిగా మీ అందరికీ కూడా మంచి జరగాలని మనస్ఫూర్తిగా కోరుకుంటూ అందించే కార్యక్రమం చేస్తూ ఉన్నాం. అక్కడే మీ గ్రామాలలోనే ఒక మంచి హాస్పిటల్ కూడా కట్టించమని చెప్పిన, ఒక మంచి క్లినిక్ను కూడా కట్టించమని చెప్పినాను. ఆ మంచి క్లినిక్ కట్టించడమే కాకుండా దాంట్లో డాక్టర్స్ను కూడా అక్కడే పెట్టమని చెప్పిన, ఆ మొత్తం ఆ 20,000 మంది గ్రామస్తులందరికీ కూడా హెల్త్ కార్డ్స్, సెపరేట్ హెల్త్ కార్డ్స్ ఒకటి ఇవ్వమని చెప్పినాను. వాళ్ళ హెల్త్ను కూడా పీరియాడికల్గా మానిటర్ కూడా చేయమని చెప్పి కూడా చెప్తా ఉన్నాను. అన్ని రకాలుగా తోడుగా ఉంటామమ్మా మీకు. దాని గురించి నేను పూర్తిగా భరోసా ఇస్తూ ఉన్నాను. అక్కడ మళ్ళీ అదే కంపెనీ మళ్ళీ అదే యాక్టివిటీస్ అక్కడ చేసే పరిస్థితి కూడా ఖచ్చితంగా రానిను. అందుకోసమే వాళ్ళు రా మెటీరియల్ కూడా మొత్తం, స్టైరీన్ కూడా మొత్తం కూడా పంపించే కార్యక్రమం కూడా ఎన్నిక చేసేసినాం. వాళ్ళను అది కూడా తీసేసే కార్యక్రమం చేసే కార్యక్రమం ఆల్రెడీ స్టైరీన్ కూడా ఎన్నికి కూడా పంపించాం. అన్ని రకాలుగా భరోసా ఇస్తానమ్మా మీకు, అన్ని రకాలుగా తోడుగా ఉంటాం. ఈరోజు ఇది అయిపోయిన వెంటనే గ్రామ వాలంటీర్ కూడా మీ ఇండ్ల దగ్గరికి వచ్చి మీ అందరికీ కూడా మీకు అందిందా లేదా అని చెప్పి కూడా ప్రతి ఒక్కరిని కూడా అడిగి తెలుసుకుని ప్రతి ఒక్కరి దగ్గర నుంచి అక్నాలెడ్జ్మెంట్ స్లిప్ కూడా తీసుకోమని చెప్పి కూడా చెప్తా ఉన్నాం. సో దట్ ప్రతి ఇంటికి వాళ్ళు వెళ్ళి అందిందా లేదా అని చెప్పి ప్రతి ఒక్కరితో కూడా మాట్లాడి అందిన తర్వాత వాళ్ళు అక్నాలెడ్జ్మెంట్ ఇస్తే అక్నాలెడ్జ్మెంట్ స్లిప్ కూడా కలెక్టర్ దాన్ని పొందుపరిచి మళ్ళీ మాకు ఇన్ఫామ్ చేయమని చెప్పి కూడా కలెక్టర్ గారికి ఆదేశాలు కూడా ఇవ్వడం జరిగింది. సో వాలంటీర్లు కూడా వచ్చి ఇంటికి, ప్రతి ఇంటికి వచ్చి క్రాస్ చెక్ కూడా చేసుకుంటారమ్మా. అన్ని రకాలుగా తోడుగా ఉంటామని మరొక్కసారి భరోసా ఇస్తా ఉన్నాం. ఇస్తూ చెక్లు కూడా అది కూడా వెంటనే నేను కంప్యూటర్ కూడా నొక్కేస్తాను, అది కూడా ఐపీజేసి. ఎవరైనా ఏదైనా అడగాలనుకుంటే, ఎవరైనా ఏదైనా మాట్లాడాలనుకుంటే, మీ బాధితులు కూడా ఉన్నారని చెప్పి మీరు చెప్తున్నారు కాబట్టి ఎనీబడీ ఈజ్ ఫ్రీ టు ఆస్క్. నేను ఏదైనా చెప్పాలనుకుంటే తప్పకుండా చెప్తాను సార్. కూర్చొని తల్లి, కూర్చొని మాట. సుశీల సార్, షీఈస్ మేకా సుశీల, షీ లాస్ట్ హర్ హస్బెండ్ సార్. సో షీఈస్ ఫ్రమ్ వెంకటాద్రి గార్డెన్ సార్, ఆ ఫ్యాక్టరీ పక్కనే ఉండే కాలనీ సార్. కూర్చొని మాట్లాడమ్మా, కూర్చొని మాట్లాడమ్మా, కూర్చొని మా వారి సంవత్సరాలుగా చక్కగా ఉన్నామండి. ఈ మినిస్ట్రీస్ జరగటం వల్ల ఆయన పార్టీ ఉన్నాయి పోయారండి. నేను అప్పలో హాస్పిటల్లో 4 డేస్ ట్రీట్మెంట్ పొందారండి. చాలా బాగా ట్రీట్మెంట్ చేశారండి. జగన్మోహన్ రెడ్డి గారు చేయమన్నారమ్మా అని చెప్పారండి. నేను చాలా చక్కగా ఇంటికి వచ్చానండి. మీరు నా బిడ్డే అనుకుంటున్నానండి. నాకు ఇంత కష్టం వచ్చినందుకు మీరే వచ్చి స్వయంగా నాకు ఆడుకున్నట్టుగా నేను ఆనందంగా ఫీల్ అవుతున్నానండి. కానీ ఇప్పుడు నేను ఆ ఇంటికి వెళ్ళి ఉండాలంటే ఒంటరిగా ఉండలేనండి. నా పిల్లలు ఎవరు వచ్చినా నాకు తోడుగా ఉండే పరిస్థితి లేదు. అంచేత నా పెద్ద మనవడు, నాకు ఇద్దరు ఆడపిల్లలు అండి, పెద్ద మనవడిని ఇంట్లో పెట్టుకుని ఎంటెక్ వరకు చదివించుకున్నానండి. ఆ అబ్బాయి నాకు తోడుగా ఉంటాడని ఇతను ఉద్యోగం ఏమి చేయాలి ఆ అబ్బాయికి. నేను ఇంట్లో పెట్టి మీ ఆకలి జ్యూసు ప్రశాంతంగా గడపాలని కోరుకుంటున్నానండి. ఇంకా ఆ అబ్బాయికి దయచేసి నా విన్నపం మీరు మన్నించి నా మనోడు ఒక జాబ్ వేయించండి, ఎంటెక్ పాస్ అయ్యండి. వినయ్, వాట్ సీమ్స్ టు బి ద ఇష్యూ వినయ్? సరిగ్గా వినపల్లా. Yes sir. Yes sir. అంటే ఆవిడ బేసిక్గా వీ హ్యావ్ డిపాజిటెడ్ యాజ్ పర్ ది గవర్నమెంట్స్ డెసిషన్ సార్. వీ హ్యావ్ గివెన్ 1 crore to her యాజ్ ఇమీడియట్ రిలీఫ్ సార్. ఆవిడ మనవడు ఉన్నారు సార్, ఇప్పుడు హర్ హస్బెండ్ పాస్డ్ అవే. సో షీ హ్యాస్ 2 daughters సార్. సో షీఈస్ యాక్చువల్లీ వన్ ఆఫ్ ది గ్రాండ్ సన్ స్టేస్ విత్ హర్ సార్. ఆ గ్రాండ్ సన్ ఎంటెక్ చేశారు సార్. అతనికి ఏదైనా జాబ్ బాగుండాల్సి ఉంటే ప్రొవైడ్ చేయమంటున్నారు సార్. సో దట్ షీ కెనాట్ స్టే అలోన్. అతనితోనే ఉండాలి సార్. ఆ 12 కుటుంబాలు ఎవరైతే చనిపోయినారో వాళ్ళకు ప్రతి ఒక్కరికి కూడా ఖచ్చితంగా హామీ ఇవ్వండి వినయ్. వి విల్ టేక్ దెమ్ సమ్వేర్. అవసరమైతే మన గ్రామ సెక్రటేరియట్కి సంబంధించి ఎనీవే నోటిఫికేషన్స్ ఇస్తూ ఉన్నాము. ఇంకా కొన్ని చోట్ల ప్యాక్ చేసి, ఇంకా కొన్ని చోట్ల ఆల్మోస్ట్ కొన్ని ఉద్యోగాలు 15,000 ఉద్యోగాలు ఇంకా ప్యాక్ చేయబోతూ ఉన్నాము.
అక్కడ ఏదైనా ఏదో దాంట్లో ఏదైనా పెట్టించే కార్యక్రమం కూడా ఖచ్చితంగా చేస్తాం. దానికి కావాలంటే వి విల్ గివ్ సమ్ కైండ్ ఆఫ్ అన్ ఎగ్జెంప్షన్ దే కెన్ బి రిక్రూటెడ్ దేర్ అని చెప్పి దానికి యూ జస్ట్ సెండ్ ద ప్రపోజల్ విల్ మేక్ షూర్ దట్ దోస్ అరేంజ్మెంట్స్ ఆర్ డన్. విల్ టేక్ కేర్ అండ్ ఖచ్చితంగా చేసి పెడతాం. ఇంకెవరైనా మాట్లాడాల్సి థ్యాంక్ యూ. కోటి రూపాయలు అందినాయండి, హాస్పిటల్లో కూడా చెక్ కూడా ఇచ్చారండి 1 లాక్కి. దానివల్ల నాకు చాలా సంతోషంగా ఉందండి, భరోసాగా ఉన్నానండి. అని చెప్పి నా మనవాడికి జాబ్ మాత్రం ఇస్తే నేను ఇంకా సంతోషంగా ఈ ఆఖరి జీవితం గడుపుతానని మీకు పదే పదే. తప్పకుండా చేస్తాను, తప్పకుండా చేస్తాను. సార్ పరమేశ్వరి సార్, షీ ఈజ్ వన్ ఆఫ్ ది మెంబర్స్ ఆఫ్ ది ఎఫెక్టెడ్ ఫ్యామిలీ సార్. She is from SCBC colony, sir, one of the colonies in that neighborhood. నమస్తే అమ్మా. నమస్తే తల్లి. సార్ నా పేరు పరమేశ్వర్ అండి, నేను SCBC కాలనీ మాట్లాడుతున్నాను సార్. ఈ ఇన్సిడెంట్ అనేది 7వ తారీఖున తెల్లవారు 3 గంటలకు జరిగింది సార్. జరిగిన హాఫ్ అన్ అవర్ వరకు మాకు అసలు ఏం జరిగిందో తెలియదు సార్. తెల్లవారు ఇలా ఇంకా నిద్రలోనే లేవగానే చూస్తే మొత్తం వాసన సార్, అంతా మొత్తం అందరూ గోల్ చేసుకుంటూ ఇదంత పర్యటనకుంటూ వెళ్ళిపోతున్నారు సార్. ఏంటి ఇలా అయింది, ఏమైంది, అసలు ఎక్కడ గ్యాస్, ఏంటి వాసన అనుకో. మేము ఇంట్లో గ్యాస్ ఏదో అనుకున్నాం సార్, కంపెనీ గ్యాస్ అనుకోలేదు సార్. అయితే ఇలా వచ్చేసింది, వర్షం అయిపోతుంది, మీరు కూడా కాలు చూసి వెళ్ళిపోండి వెంటనే. మొత్తం మేము అందరం మా దగ్గరలో మేఘాద్రిగ డ్యామ్ ఉంది సార్, అక్కడికి వెళ్ళిపోయాం సార్ పిల్లలతో సహా అందరం. అసలు ఇంటి తాళాలు అలాంటివి ఏమీ వేయలేదు సార్. అక్కడ వెళ్ళిపోగానే ఒక హాఫ్ అన్ అవర్ అయ్యేసరికి వామిటింగ్స్ అయిపోవడం, ఆ స్మెల్ పడకపోవడం, చాలా మంది అయితే ముసలి వాళ్ళు అలాంటి వాళ్ళు అందరూ స్రోతప్పే పడిపోయారు సార్. వెంటనే మా ఊరు నాయకులు తెలియజేయగానే బెహరభాస్కర్రావు గారిది కాలేజ్ నుంచి ఒక బస్సు పంపించారు సార్. పంపించి మమ్మల్ని బాగా సేఫ్గా ఉన్న వాళ్ళందరినీ ఆ కాలేజీలో పెట్టారు సార్. మిగతా వాళ్ళు ఎవరెవరికైతే బాగాలేదో వాళ్ళందరినీ తీసుకెళ్లి అంబులెన్స్లో కార్లో తీసుకెళ్లి కేజీఎస్లో జాయిన్ చేశారు సార్. జాయిన్ చేసి వాళ్ళ ట్రీట్మెంట్ అది బాగానే అందించారు సార్. నెక్స్ట్ మేము 4 డేస్ కూడా ఆ కాలేజీలోనే మమ్మల్ని ఉండమని చెప్పారు సార్. ఇంటికి ఎవరు వెళ్ళొద్దు, మీరు ఇంటికి వెళ్తే ఇప్పుడు అక్కడ పరిస్థితి ఏం బాగాలేదని చెప్పారు సార్. వీళ్ళందరూ అధికారులు అందరూ వచ్చారు, వచ్చి అన్ని చూసారు. 3 పూట్ల మాకు అక్కడ ఫుడ్ కూడా పెట్టారు సార్. ఆ కాలేజీలోనే ఫుడ్ అది అంతా బాగా అందించారు, చిన్నపిల్లలకి పాలు అన్ని బాగా సప్లై చేశారు సార్. అందరూ మాత్రం బాగా చేశారు సార్. 4 డేస్ తర్వాత మళ్ళీ ఇంటికి వెళ్ళిపోండి అని అనౌన్స్మెంట్ చేశారు సార్. మీకు అంతా బాగా క్లియర్ చేసాము, ప్రాబ్లం లేదమ్మా, ఇప్పుడు మీరు ఇంటికి వెళ్ళొచ్చు అన్నారు. జీఎంసీ వాళ్ళందరూ వెంటనే వచ్చి ఆటల్లోనే అనౌన్స్ చేశారు సార్. మీరు అంతా ఇళ్ళకి వెళ్ళి శుభ్రంగా ఇళ్ళది కడుక్కోండి అని చెప్పారు సార్. నెక్స్ట్ ఏమో ఫినాయిల్ అన్ని వేసి క్లీన్ చేసుకోండమ్మా అని చెప్పారు. పెద్ద పెద్ద యంత్రాలతో వచ్చి వాటర్ అదే స్ప్రే ఉంటుంది కదా సార్, స్ప్రే అది కొట్టించారు, ప్రతి ఇంటికి కొట్టించారు. నెక్స్ట్ శానిటైజర్ ఇచ్చారు. వాలంటీర్లతో ఏమో ఫినాయిల్ బాటిల్స్ అందరికీ అందరి ఇళ్ళకి ఫినాయిల్ సప్లై చేశారు సార్. మాస్కులు కూడా ఇచ్చారండి. నెక్స్ట్ ఆ రోజు రాత్రే మంత్రి గారు వచ్చారు. మా ఊరికి అయితే మాత్రం కృష్ణదాస్ గారు వచ్చారండి. వచ్చి మాతో పాటే నైట్ అంతా పడుకున్నారండి. పడుకొని తెల్లవారు లేచిన తర్వాత కమిషనర్ మేడం గారు వచ్చారు. నెక్స్ట్ మినిస్టర్ అవంతి శ్రీనివాస్ గారు వచ్చారు. నెక్స్ట్ మళ్ళా విజయప్రసాద్ గారు, కలెక్టర్ గారు, వీళ్ళందరూ మా ఇంటికి వచ్చేసారు తెల్లవారే. లేచిన వెంటనే ఇంటింటికి వచ్చి ఏంటమ్మా మీ సమస్యలు ఎలా ఉంది, మీ ఆరోగ్యం బాగుందా ఏంటి అనేవన్నీ కనుక్కున్నారు సార్. మీకు ఏదైనా ప్రాబ్లం ఉంటే మాకు చెప్పండి అమ్మా, మేము సాల్వ్ చేస్తామని చెప్పారు సార్. ఆ భరోసా అయితే మా అందరికీ కల్పించారు సార్. నెక్స్ట్ మీరు కూడా కేజీహెచ్కి వచ్చారు సార్. చనిపోయిన వాళ్ళ కుటుంబాలకి 1 కోటి రూపాయలు అనౌన్స్ చేశారు సార్. నెక్స్ట్ ఏమో 2 డేస్ వాళ్ళు హాస్పిటల్లో ఉన్న వాళ్ళకి 1 లక్ష రూపాయలు ఇచ్చారు. వెంటిలేషన్ వాళ్ళు ట్రీట్మెంట్ పొందిన వాళ్ళకి 10 లక్షలు ఇచ్చారు. ఇప్పుడు మా కుటుంబానికి కోసం మేమైతే 4 సార్, నేను నా హస్బెండ్ మా 2 పిల్లలు సార్. మాకు కూడా 15,000 రూపాయలు వస్తాయని వాలంటీర్స్ కలిసి సర్వే చేయించి అవన్నీ బాగా చేయించారు సార్. మీకు 40,000 వస్తాయమ్మా, మీరేం టెన్షన్ పడకండి, మీకు ఇస్తాము అని మాత్రం వాళ్ళు చెప్పారు సార్. ప్రభుత్వం మీకు ఇలాగ అందజేస్తుంది అని చెప్పారు. ఇది వరకు కూడా గతంలో నా పిల్లలకు కూడా అమ్మఒడి డబ్బులు వచ్చాయి సార్, 15,000 ఇచ్చారు సార్ మీరే. నెక్స్ట్ మా ఆయన ఆటో డ్రైవర్ అండి, ఆయనకు కూడా 10,000 ఇచ్చారు సార్. అంతా మీరు మాత్రం, ఈ ప్రభుత్వం మాత్రం మాకు చాలా మంచిగా చేస్తుంది సార్. మళ్ళీ మళ్ళీ మీ ప్రభుత్వమే రావాలని మేము కోరుకుంటున్నాం సార్. థ్యాంక్ యూ సార్. థ్యాంక్ యూ సార్. సార్ వన్ మోర్ లాస్ట్ పర్సన్ సార్, హిస్ నేమ్ ఇస్ గంగరాజు సార్. హిస్ ఫ్రమ్ పద్మనాభపురం. కొంచెం బ్రీఫ్ గా మాట్లాడను, ఎక్కువ టైం లేదు సార్. నమస్తే గంగరాజ్. సార్
సార్ ఏదైతే 7వ తారీఖున ఇన్సిడెంట్ జరిగిందో పద్మనాభనగర్ సార్ నాది గ్రామం గంగరాజెడ్డి నా పేరు సుమారు ఉదయం 3 గంటల ప్రాంతంలో స్మెల్ అనేది వస్తుంది సార్ స్మెల్ అనేది వస్తున్నప్పుడు ఏంటారు స్మెల్ అని చెప్పి సార్ డోర్ తీసే లోపే పోలీస్ డిపార్ట్మెంట్ సార్ సైరన్ మోగించారు సార్ జీప్లో వచ్చి సైరన్ మోగించి ఏం సార్ ఏం జరుగుతుంది డోర్ తీసారు లోపే గ్రామ ప్రజలందరూ కూడా ఊళ్ళో ఎవరో ఉండదు అని చెప్పేసి బయటకు పంపించారు సార్ తక్షణమే ఈరోజు అధికారులు జిఎంసీ కమిషనర్ గారు పోలీస్ డిపార్ట్మెంట్ కమిషనర్ గారు జిల్లా కలెక్టర్ గారు మంత్రివర్యులు అవంతి గారు ఇన్ఛార్జ్ మల్ల విజయప్రసాద్ గారు స్థానిక నాయకులు ధారా భాస్కర్రావు గారు వీళ్ళందరూ కూడా తక్షణమే సంఘ సంస్థానానికి వచ్చి ఈ వంజీ రేట్లో ఎవరైతే ఉన్నారో వీళ్ళందరినీ కూడా తక్షణమే తరలించాలని చెప్పి ఆదేశాలు ఇచ్చి ఇమీడియట్గా అందరినీ బయటకు పంపించారు సార్ ఎవరూ కూడా ఇబ్బంది పడద్దు అందరికి కూడా తక్షణమే గవర్నమెంట్ నుంచి మేము ఇదిగా ఉంటామని చెప్పి చెప్పడం జరిగింది సార్ మొత్తము ఎవరైతే వీళ్ళు ఇంద్రాణిలో కానీ కాలేజీలో కానీ ఉన్న వాళ్ళందరికీ కూడా 3 పూట్ల భోజనాలు చిన్నపిల్లలకు పాలుతో సహా సార్ పాలు గుడ్లు కూడా అందించారు సార్ ఈ తర్వాత ఊర్లోకి కూడా ప్రజలు ఎవరు రావద్దు మేము ప్రశ్న పెట్టి చెప్తామని చెప్పేసి అని మంత్రివర్యులు అవంతి గారు చెప్పారు సార్ తర్వాత ఏదైతే మొన్న తర్వాత ఊర్లోకి విజయసాయిరెడ్డి గారు మంత్రి అవంతి గారు మంత్రులందరూ కూడా ప్రశ్నలో వచ్చారు కన్నబాబు గారు బొత్సా గారు అందరూ కూడా విజయసాయిరెడ్డి గారితో పాటు మొత్తం కలెక్టర్ గారు జిఎంసీ కమిషనర్ గారు సిపి గారు అందరూ కూడా గ్రామాల్లో పర్యటించి ఆ రోజు కూడా రాత్రికి మా ఏరియాలో అయితే అవంతి గారు విజయసాయిరెడ్డి గారు విజయప్రసాద్ గారు ఉన్నారు సార్ స్టే చేశారు తెల్లవారుజామున 6 గంటలకే మంత్రి అవంతి గారు అయితే లేచిన వెంటనే గ్రామాల్లో పర్యటించాలని చెప్పేసి డోర్ టు డోర్ సార్ మేము అప్పటికీ సార్ కింద పర్వాలేదు సార్ అన్నా సరే అవంతి గారు లేదు లేదు ప్రతి డోర్ టచ్ చేయాలని చెప్పేసి అని డోర్ టు డోర్ తిరిగారు సార్ కూర్చొని వాళ్ళని అడగడం కూడా జరిగింది సార్ ఎలా ఉంది ఇప్పుడు పరిస్థితి అయితే వాటర్ కూడా ప్రజెంట్ ఎవరు మీరు తాగొద్దమ్మా ప్రతి మీ లైన్లో కూడా వాటర్ ట్యాంక్ వస్తుంది అందాక వాటర్ తాగండి ఈ ఏదైతే ఈ వాటర్ ఉందో ప్రజెంట్ చెకింగ్ పంపించాం అధికారికంగా ప్రకటించిన తర్వాత ఆ వాటర్ కూడా యూజ్ చేయమని చెప్పేసి అవంతి గారు చెప్పడం జరిగింది సార్ ఇకపోతే ఎక్స్పీరియన్స్ సార్ ఎన్నో గవర్నమెంట్లు మారాయి సార్ ఇప్పుడు వరకు చాలా గవర్నమెంట్లు మారాయి సార్ ఫస్ట్ టైం అంటే ఒక 5 లక్షలు 10 లక్షలు ఏ గవర్నమెంట్ ప్రకటించినా ఎవరి దగ్గరికి వెళ్ళాలి ఎవరిస్తారు ఎవరిని కలిస్తే పని అవుతుంది అని చెప్పేసి ఒక ఇది ఉండేది సార్ భయం అనేది ఉండేది బాధ్యత ఈరోజు 1 కోటి రూపాయలు మీరు ఆ భార్య పిల్లలు కూడా రోడ్డు మీద పడకూడదు మనిషిని మన అలాగా తీసుకురాలేము కనీసం మీరు 1 కోటి రూపాయలు మీరు ఇవ్వడమంటే జరిగింది సార్ ఆ భార్య పిల్లలు కూడా ఈరోజు ఎంతో సంతోష మనిషిని అలాగా మీరు ఎలాగా తీసుకురా వచ్చేవలేరు కాబట్టి వాళ్ళకి అమౌంట్ ఇవ్వడం నిజంగా ఆనందంగా ఉంది సార్ అది కూడా మంత్రులు కూడా మంత్రుల దగ్గరుండి మీరే వాళ్ళ దగ్గరికి వెళ్ళి తక్షణం ఇవ్వాలి వాళ్ళు ఎక్కడికి తిరగకూడదు అధికారులందరికీ కూడా మీరు ఆదేశించడం నిజంగా హృదయపూర్వకంగా నమస్తాము సార్ మా ఏరియాలో శానిటేషన్ కానీ మెడికల్ క్యాంపులు కానీ ప్రతి గ్రామంలో కూడా చాలా బాగా జరుగుతున్నాయి సార్ ఇప్పుడైతే మాత్రం మంత్రి అవంతి గారు గ్రామానికి వచ్చి విజయప్రసాద్ గారు స్థానిక నాయకులు భాస్కరరావు గారు ప్రతిరోజు సార్ ఫీడ్బ్యాక్ తీసుకుంటున్నారు సార్ ఎలా అవుతుంది అందరూ గ్రామ ప్రజలంతా ఎలా ఉన్నారు ఈ చెట్లు ఏవైతే ఉన్నాయో అవి కూడా జేసీబీతో మొత్తం చాలా బాగా క్లీన్ చేయించారు సార్ ఎక్కడ కూడా ఏం లేదు వాటర్ కూడా ఇప్పుడు బాగుంది కొలాయిలు కూడా వస్తున్నాయి సార్ చాలా వరకు బాగా చేశారు సార్ మెడికల్ క్యాంపు కూడా చాలా బాగా జరుగుతున్నాయి థ్యాంక్ యూ సార్ థ్యాంక్ యూ గంగరాజ్ గుడ్ జాబ్ వినయ్ మీరు జానమ్మ అండ్ వేణు అందరూ కూడా బాగా చేసినారు శీను అదీప్ విజయ్ ఎంబి సత్యనారాయణ అందరికీ కూడా ఆల్ ఆఫ్ యూ డన్ ఎక్స్ట్రీమ్ విశాఖపట్నంకి సంబంధించి అక్కడున్న అధికారులు కానీ అక్కడున్న మన పార్టీకి సంబంధించిన మంత్రుల దగ్గర నుంచి ప్రజాప్రతినిధులు కానీ స్పందించిన తీరు హ్యూమానిటేరియన్గా వాళ్ళు ప్రవర్తించిన తీరు అన్నీ కూడా వర్త్ అప్రిసియేషన్ కనబాబన్ నా పక్కనే కూర్చొని ఉన్నాడు ఇంకా ఆ రోజు ఇన్సిడెంట్ జరిగితేనే అక్కడే వెళ్ళి పడుకోవాలా అని చెప్పి నేను కలెక్టర్ గారికి మెసేజ్ పెడితే లేదు లేదు నేను కూడా పోయి అక్కడే పడుకుంటాను అని చెప్పి ఫస్ట్ కనబాబన్న దగ్గర నుంచి రియాక్షన్ ఐ మీన్ రెస్పాన్స్ రావడం తర్వాత వెంటనే కన్నబాబన్న మిగతా మంత్రులు అందరూ కూడా వెళ్ళడం
విజయ్ అందరూ కూడా వెళ్ళి కృష్ణదాస్ అందరూ కూడా వెళ్ళి పడుకోవడం అంటే ప్రజల్లో కూడా మనం లీడర్షిప్లో ఉండి మనమే ముందుండి మనమే పడుకుంటా ఉన్నాం మనమే పులుస్తూ ఉన్నాం మనమే దగ్గర ఉన్నాం అని అంటే మిగతా వాళ్ళ నలుగురికి మెసేజ్ కూడా స్ట్రాంగ్గా అన్నీ బాగా ఉన్నాయి కాబట్టి మంత్రులే వస్తున్నారు మంత్రులే పడుకుంటున్నారు అన్న ఒక మెసేజ్ అనేది ఒక స్ట్రాంగ్ మెసేజ్ పోతుంది సో నేను నేను ఉట్టి అధికారులను పొమ్మని చెప్పి ఫస్ట్ చెప్దాం అనుకున్నది కన్నబాబు అన్న మాటలకు నిజంగా నేనే నా మంత్రి వర్గంలో ఇంత మంచి మంత్రులు ఉన్నారని కూడా సంతోషపడతా ఉన్నాను ఇన్ఫాక్ట్ ఎవ్రీబడి ఇస్ అప్రిషియేటివ్ సో మీరు స్పందించిన తీరుకు మరొకసారి అందరికీ కూడా మనస్ఫూర్తిగా కూడా అధికారులందరికీ కూడా మనస్ఫూర్తిగా నేను కూడా కృతజ్ఞతలు చెప్తా ఉన్నాను ప్రవర్తించిన తీరు పట్ల అండ్ అక్కడ ఉన్న వాళ్ళందరికీ ఇంకా మంచి జరగాలని ఆ స్పందించే విధంలో ఎక్కడా కూడా పొరపాట్లు జరగకుండా ఎక్కడా కూడా ఇంకా లోటుపాట్లు లేకుండా పూర్తిగా అందరూ కూడా అందుబాటులో ఉండమని చెప్పి మరొకసారి అందరికీ కూడా తెలియజేస్తూ అధికారులందరికీ కూడా తెలియజేస్తూ ఇప్పుడు నేను జస్ట్ వితౌట్ వేస్టింగ్ ఎనీ ఫర్దర్ టైం నేను జస్ట్ ప్రెస్ ద బటన్ సో దట్ అందరిలకు కూడా అందరికీ కూడా వాళ్ళ బ్యాంక్ అకౌంట్లో లేక డబ్బులు చేరుతాయి దాని తర్వాత గ్రామ వాలంటీర్లను పంపించడం కలెక్టర్ గారు చెప్తా ఉన్నా సో దట్ సార్ నేను సార్ మీరు హిస్టారికల్ సీఎం సార్ ఒక ఎంత హ్యూమన్ ఫేస్ ఉన్న లీడర్ని ఈ రాష్ట్రం ఎన్నుకోవడం అనేది గ్రేట్ సార్ ఆ రోజు ధనంజయ రెడ్డి సార్ గారు మేము అందరం ఉన్నప్పుడు అసలు అంతంత అమౌంట్స్ మీరు చెప్తూ ఉంటే అసలు ఇప్పటికీ మాట్లాడలేకపోయింది సార్ ప్రతిపక్షం కూడా తేరుకుని మళ్ళీ దాని గురించి మాట్లాడాలనడానికి 3-4 రోజులు పట్టింది సార్ ఏం మాట్లాడాలో తెలియక సార్ అంటే నిజంగా మీలాంటి మానవీయ గుణం ఉన్న ముఖ్యమంత్రిగా మీరు ఉండడం మేము అందరం మీ నేతృత్వంలో పనిచేయడం మాత్రం మాకు గర్వకారణంగా ఉంది సార్ మేము కూడా మీ అందరికి మీకు మనస్ఫూర్తి కృతజ్ఞతలు తెలియజేస్తున్నాం సార్ ఆ రోజు మేడం సిఎస్ గారు డీజీపీ గారు ఆఫీసర్స్ అందరూ థ్యాంక్ యూ సార్ థ్యాంక్ యూ సార్